އެކުވެރިންނޭ! ފަރުދީ ޒިންމާއަށްވުރެ މޮޅު ފަރުވާއެއް އަދި ކާމިޔާބު ލިބޭނެ ވަކި މޮޅު ގޮތެއް ވޭ ހެއްޔޭ؟ ކިޔަވަން ތަނަކަށް ދިޔަޔަސް، އަހަރެމެންނަށް އެއްޗެއް އޮޅުންފިލާ، ރަނގަޅު ނަތީޖާއެއް ނެރެވޭނީ އަހަރެމެން ފަރުދީ ގޮތުން ކުޅަ މަސައްކަތަކުންކަން ޔަގީނޭ. ވަޒީފާޔަކަށް ތަނަކަށް ދިޔަ ކަމުގައިވިޔަސް، އެ ވަޒީފާ އަދާކުރާ ތަނަށާ އަހަރެމެންނަށް އިތުރު ކުރިއެރުން ލިބޭނީ، އަހަރެމެންނާ ހަވާލުކުރެވިފައިވާ އެންމެހާ މަސައްކަތްތައް ބަރާބަރަށް ކުރުމަށް ފަރުދީ ގޮތުން އަހަރެމެން ކުރާ މަސައްކަތަކުންނޭ. ކުޅިވަރެއް ކުޅުނު ކަމުގައިވިޔަސް، އަހަރެމެންނަށް އަދި މުޅި ޓީމަށްވެސް ކާމިޔާބީއާ ހަމަޔަށް ވާސިލުވެވޭނީ، ކޮންމެ ކުޅުންތެރިޔަކުވެސް އެ ކުޅުންތެރިޔަކު ފަރުދީ ގޮތުން ނަގަންޖެހޭ އެންމެހާ ޒިންމާތައް ނަގާ، އެ ކުޅުންތެރިއެއްގެ އެންމެ މޮޅު ކުޅުން ދައްކާދީގެންނޭ. އެގޮތުން ރަށެއްވިޔަސް، ޤައުމެއްވިޔަސް، ކުރިއަރާ ދާނީ އެ ޤައުމެއްގެ ވަކިވަކި ފަރުދުން އެމީހެއްގެ ފަރުދީ ޒިންމާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކޮށްގެންނޭ. އެކުވެރިންނޭ! ކޮވިޑް-19ގެ ނުރައްކަލުން އަހަރެމެން ސަލާމަތްވުމަށް ކުރެވޭނެ އެންމެ މުހިއްމު އެއްކަމަކީވެސް، އަހަރެމެން އަހަރެމެންގެ ފަރުދީ ޒިންމާ އަދާކުރުމޭ. ބަލިން ރައްކާތެރިވުމަށް އަޅަންޖެހޭ އެންމެހާ ފިޔަވަޅުތައް އެޅުމޭ. ޖިސްމާނީ ފިޔަވަޅުތަކާ ރޫޙާނީ ފިޔަވަޅުތަކެއް. ބަލި ޖެހިއްޖެނަމަ އެކަހެރިވެ، ކޮންޓެކްޓުވި މީހުންގެ މަޢުލޫމާތު ކަމާ ބެހޭ ފަރާތްތަކަށް ތެދުބަހުން ކިޔާދިނުމޭ. އަދި އެހެން މީހުންނަށް އަހަރެމެންގެ ފުށުން ބަލި ޖެހިދާނެ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުމޭ. ބަލި ނުޖެހި ތިބި މީހުން ބަލި ޖެހިފައިވާ މީހުންނާ ދުރުހެލިވުމޭ. އަދި އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމޭ. އެކުވެރިންނޭ! ކޮންމެ މީހަކުވެސް ފަރުދީ ޒިންމާ އަދާކުރާނަމަ، ގާތްގަޔަށް އަރާ މިފަދަ އެންމެހާ ބަލިތަކާ އަދި އެހެނިހެން ބަލިތަކުންވެސް މުޖުތަމަޢު ސަލާމަތް ކުރުމަކީ އުނދަގޫ ކަމަކަށް ނުވާނެ. ހުރިހާ ކަމެއް ގުޅިފައި ހުރީ ފަރުދީ ގޮތުން އަހަރެމެން ކަންކަމުގަ ޝާމިލުވާ މިންވަރެއްގެ މައްޗަށޭ. ޤިޔާމަތް ދުވަހުން އަހަރެމެންގެ މައްޗަށް ހިސާބު ބެއްލެވޭނީވެސް، އަހަރެމެންގެ އަމިއްލަ ނަފްސަށް އަހަރެމެން ކުޅަ ކަންތައްތަކެއްގެ މައްޗަށޭ. އެހެންކަމުން މާތްވެގެންވާ އިސްލާމް ދީނުގަ ބަޔާންވެފައި ހުރި ރިވެތި އުސޫލުތަކުގަ ހިފާ، އަހަރެމެން ކޮންމެ މީހަކީވެސް އެމީހެއްގެ ފަރުދީ ޒިންމާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރާ ބަޔަކަށް ވަމާތޯއޭ. އޭރުން ކާމިޔާބީގެ އައްސޭރިއަށް ސަލާމަތްތެރިކަމާއެކު ވާސިލުވެވޭނެ. އިންޝާﷲ.